ป้าแบมทัวร์กินเที่ยวนะเจ้า วันนี้ปามากิ๋นแก๋งโฮะนะเจ้า แก๋งโฮะอาหารพื้นเมือง อาหารเหนือนะเจ้า หาง่ายกิ๋นง่ายอยู่ง่ายเนาะนะเจ้า กว่าจะได้แก๋งโฮะมานี่ต้องรวมกับข้าวหลากหลายชนิดนะคะ โดยเฉพาะแก๋งฮังเลนะเจ้า แก๋งเผ็ดนะเจ้า หน่อไม้ส้ม หน่อไม้ดองนะเจ้า ผักแคบนะเจ้า ตี้เฮาจะเอามาใส่เนาะ ถั่วฝักยาวนะเจ้า เอามานะคะ มาทำตวยกั๋นนะคะ กว่าจะได้แก๋งโฮะถ้วยนึ่ง หม้อนึ่งนะเจ้าเนาะ แต่ก็ลำลำนะเจ้า มีลูกโดดตวยนะเจ้า หันลูกโดดก่อเจ้า ลูกโดดเยอะแยะเลยนะเจ้า ลำแต๊ๆ นะเจ้า แก๋งโฮะนะคะ มันเหมือนจะได้กิ๋นนะเจ้า แก๋งโฮะเนาะ หันลูกโดดก่อ ลูกโดดเม็ดเบ้อเร่อเบ้อเร่อนะคะ ลูกโดดนะคะ อร่อยอร่อยนะคะ มากิ๋นแก๋งโฮะกับป้าแบมนะเจ้า ลำ ลำ ลำแต๊ลำว่า เดี๋ยวจะปักสูตรไว้หื้อนะเจ้า แก๋งโฮะ อาหารพื้นเมือง อาหารเหนือนะเจ้า อาหารพื้นเมืองล้านนานะเจ้า กับข้าวกับป๋า กับข้าวคนเมืองนะเจ้า กิ๋นแก๋งโฮะตวยกั๋นนะเจ้าเนาะ มีแก๋งฮังเลใส่จิ๊นตี๋นใหญ่ๆ นะเจ้า เปิ้นเอาแก๋งฮังเลมาใส่ตวยนะเจ้า กว่าจะได้ก็หลากหลายเหมือนกั๋นนะเจ้า ขอบคุณกดไลก์ กดแชร์ กดติดตามป้าแบมทัวร์กิ๋นเที่ยวตวยนะเจ้า เดี๋ยวปักสูตรไว้หื้อนะเจ้า แก๋งโฮะลำๆ นะเจ้า ปักสูตรไว้หื้อนะเจ้า สูตรแก๋งโฮะเนาะ อันนี้จะมีสูตรแก๋งโฮะหื้อนะเจ้า จะใดก็ฝากตวยนะเจ้า บ่ได้ลืมกดติดตาม กดไลก์ กดแชร์นะเจ้า ป้าแบมทัวร์กิ๋นเที่ยวนะเจ้า ขอบคุณหลายๆ นะเจ้า กู้ก๋านติดตามนะเจ้า FC กู้บ้านนะเจ้า ขอบคุณเจ้านักเจ้า หวัดดีเจ้า